హలో ఫ్రెండ్స్, వెల్కమ్ టు మల్టీట్యాబ్. ఈ వీడియోలో మనము డేటా ఇంటర్ప్రిటేషన్లోని బార్ గ్రాఫ్ ప్రాబ్లం చేద్దాము. సో ఇదనమాట మనకి ఇచ్చిన బార్ గ్రాఫ్. ఇందులో మనకి స్టూడెంట్స్ గురించి ఇచ్చారు. సో ఈ క్వశ్చన్ మనకి ఎస్ఎస్సి ఇన్వెస్టిగేటర్ సౌత్ జోన్ 2010లో వచ్చిన క్వశ్చన్ అనమాట. 2010లో పెట్టిన ఎస్ఎస్సి ఎగ్జామ్లో వచ్చింది, సౌత్ జోన్ రిలేటెడ్. నెక్స్ట్ ఇప్పుడు ఇది మనకేంటంటే నెంబర్ ఆఫ్ టికెట్స్. ద బార్ గ్రాఫ్ షోస్ ద నెంబర్ ఆఫ్ టికెట్స్ సోల్డ్ బై 6 స్టూడెంట్స్ ABCDEF డ్యూరింగ్ ఏ ఫెయిర్ అంట. ఒక 6 స్టూడెంట్స్ ఒక ఫెయిర్లో వాళ్ళు అమ్మిన మొత్తం టికెట్స్ గురించి ఇక్కడ ఇన్ఫర్మేషన్ ఇచ్చారు ఈ బార్ గ్రాఫ్ రూపంలో. సో ఇలా పైనుంచి అంటే ఇది వై యాక్సిస్ అంటాం కదా. సో ఇలా ఉన్న ఈ వర్టికల్గా మనకి నెంబర్ ఆఫ్ టికెట్స్ ఇచ్చారు. టికెట్స్ కౌంట్ ఇక్కడ 2 నుంచి 4 అలా ఇచ్చాడు స్కేల్లో. ఇక్కడ నుంచి మనకి రైట్ సైడ్ ఉంది కదా, ఇది నెక్స్ట్ యాక్సిస్ అంటాం కదా. ఇది మనకి ఏంటంటే స్టూడెంట్స్ గురించి ఇచ్చారు, అంటే ఏ స్టూడెంట్కి ఎన్ని టికెట్స్ సోల్డ్ చేశాడు అని ఉందన్నమాట. నెక్స్ట్ ఇప్పుడు క్వశ్చన్స్ చూద్దామా. క్వశ్చన్ నెంబర్ 15 ఇది. టోటల్ నెంబర్ ఆఫ్ టికెట్స్ సోల్డ్ బై AB అండ్ C ఈస్ ద టోటల్ నెంబర్ ఆఫ్ టికెట్స్ సోల్డ్ బై ABC. ముగ్గురు కలిపి ఎన్ని సోల్డ్ చేశారు. మనకి ఏ దగ్గర ఎన్ని టికెట్స్ సోల్డ్ చేశారు అనేది ఇక్కడ ఉంది. సో ఏ ఎంత 18. సో టోటల్ నెంబర్ ఆఫ్ సోల్డ్ బై ABC అంటే 3ని యాడ్ చేయడం. ఏని బిని సిని యాడ్ చేయాలి. మనకి ఇక్కడ ఏ దగ్గర 18 టికెట్స్ సోల్డ్ చేసినట్టు ఉంది. ప్లస్ బీకి చెక్ చేయండి. బీకి మనకి 8 టికెట్స్. నెక్స్ట్ సి దగ్గర వచ్చేసి మనకి 20 టికెట్స్ అని ఉంది బార్ గ్రాఫ్లో. సో ఇవన్నీ యాడిషన్ చేసుకోవడమే. మనకి 20 ప్లస్ 18 అంటే 38. 38కి ఒక 8 యాడ్ చేస్తే 46 అయితే వస్తుంది ఆన్సర్ మనకి. నెక్స్ట్ క్వశ్చన్ నెంబర్ 2. నెక్స్ట్ క్వశ్చన్ చూద్దామా. ద లీస్ట్ నెంబర్ ఆఫ్ టికెట్స్ వర్ సోల్డ్ బై. లీస్ట్ నెంబర్ అంటే అన్నిటికన్నా తక్కువ టికెట్స్ అమ్మిన వాళ్ళు ఎవరు అంటున్నాను. సో ఈ డయాగ్రామ్లో అబ్జర్వ్ చేస్తే అన్నిటికంటే తక్కువ వాల్యూ, లీస్ట్ వాల్యూ ఏది ఉంది, ఇది 14, 24 అన్నీ ఒకలా ఉన్నాయి. 7, 8 దగ్గర ఉన్నాయి, కానీ అన్నిటికంటే తక్కువ ఉంది అయితే 7కి అంటే ఏ స్టూడెంట్ డీకి 7 టికెట్స్ అమ్మాడు. సో అదే లీస్ట్ నెంబర్ ఆఫ్ సోల్డ్ వచ్చేసి స్టూడెంట్ డి అనమాట. సో ఇది ఆన్సర్. నెక్స్ట్ ప్రాబ్లం నెంబర్ 17. టోటల్ నెంబర్ ఆఫ్ టికెట్స్ సోల్డ్ బై DE అండ్ F ఈజ్. DEF టోటల్ నెంబర్ అంటే D ప్లస్ E ప్లస్ F చేయాలి. మనకి D దగ్గర ఎన్ని టికెట్స్ ఉన్నాయంటే 7 ఉన్నాయి. సో 7 ప్లస్ E మరియు F అబ్జర్వ్ చేయండి. ఈకి 24 ఉంది, F దగ్గర 14 ఉంది. సో ఈ ప్లేస్లో 24, F దగ్గర 14 యాడ్ చేయాలి. మనకి 24, 14 ప్లస్ 7 ఆన్సర్ ఈజ్ 45 అనమాట. సో టోటల్ ఎంత వచ్చింది, 45 టికెట్స్ అనమాట. టోటల్ నెంబర్ ఆఫ్ సోల్డ్ బై ద DEF ఈజ్ 45 టికెట్.